และแล้วนะคะ เราก็เดินทางมาถึงวันที่ 10 แล้วค่ะ ของการทำชาเลนจ์ออกกำลังกาย เดี๋ยวตอนแลงนี้นะคะ ออมจะมาทำคลิปวัดน้ำหนักนะคะ แล้วก็สัดส่วนต่างๆนะคะ ว่ามันมีการเปลี่ยนแปลงจั่งใดแหน่ เพราะว่าผ่านไปแล้ว 10 มื้อ เราก็จะมาวัดทุกๆ 10 วันกันค่ะ เช้านี้ตื่นขึ้นมานะคะ ออมก็แต่งตัวเพื่อที่จะไปพบเจ้าหน้าที่ อสม. ประจำหมู่บ้านนะคะ เพื่อจะวัดน้ำตาลแล้วก็ความดัน ซึ่งผลออกมาก็ปกติทั้งสองอย่างค่ะ แล้วก็เราก็กลับออกมาแล่นออกกำลังกายคือเก่าล่ะค่ะ ผู้ใดพ้อหน้าเพิ่นก็ท้วงคือกันหมดค่ะ ว่า "เออ จ่อยลงแล้วล่ะ จ่อยลงแล้ว เฮ็ดต่อไป" ก็ขอบคุณหลายๆเด้อค่ะ สำหรับกำลังใจ บ่ว่าสิเป็นความจริงหรือว่าเว้าหยอกกัน ก็รับเอาหมดคือเก่าล่ะค่ะ มื้อคืนนี้นะคะ ก็ได้ไปร่วมงานอีกแล้วทุกคน บ่เคยว่างเลย ก็เป็นงานนะคะ ร่วมแสดงความยินดีกับบัณฑิตใหม่นะคะ น้องวัด เพิ่นก็ได้เรียนจบชั้นปริญญาตรีแล้ว ได้เอาใบปริญญามาให้คุณพ่อคุณแม่ ก็เป็นที่น่าภูมิใจของพ่อแม่เพิ่น จั่งใดก็ขอให้เจริญก้าวหน้าในหน้าที่การงานต่อไปนะคะ เป็นคนดีของพ่อแม่ตายาย และก็สังคมต่อไปค่ะ สำหรับมื้อนี้ที่เป็นวันที่ 10 แล้วนะคะ ก็จะมีอิหยังพิเศษเพิ่มเติมขึ้นมา นั่นก็คือว่าเราแล่นเพิ่มรอบขึ้นไปจาก 12 รอบนะคะ 600 เมตร มื้อนี้ก็จะเริ่มเป็น 14 รอบนะคะ เป็นระยะทางที่ 700 เมตร ก็ค่อยๆขยับขึ้นไปค่ะ กว่าสิฮอดวันที่ 30 ที่เราทำชาเลนจ์ ปานนั้นนะคะ ก็สามารถแล่นได้ฮอด 1,000 เมตร หรือเท่ากับ 1 กิโลเมตรได้แล้วล่ะค่ะ มื้อนี้ลูกๆก็เป็นใจค่ะ เพิ่นก็บ่ได้มากวนปานใด ก็เล่นตามประสาของเพิ่นไปล่ะค่ะ เพิ่นก็มาออกกล้องกับแม่จั่งซี้ซุมื้อล่ะ เดี๋ยวจั่งใดก็สิเฮ็ดต่อไปเด้อค่ะ ฝากทุกคนติดตามนะคะ แล้วก็กดไลค์ กดแชร์ กดเม้นต์ให้แหน่เด้อค่ะเด้อ ขอบคุณหลายๆค่ะ